안녕하세요. 저는 흡혈숲속 유치원 한림반 윤예서입니다. 이것은 풍차 방앗간입니다. 이것은 풍차가 돌아가면서 뒤에 있는 벙벙이가 자동으로 떡을 만드는 것입니다. 한번 돌려보겠습니다. 설명도 해야죠. 그리고 이거는 떡을 만드는 것이고 풍차를 정리하고 풍차가 뭐냐? 그리고 풍차는 이거입니다. 풍차의 예쁜 이거는 여기에 끄고 여기에 있는 파란색 도단을 예쁘게 꾸미려고 한번 달았습니다. 그리고 이거는 동그란 구멍이 나서 모두를 이거는 껐다 켰다 할 수 있는 걸로 표현을 했습니다. 그리고 이거는 여기 안에 떡을 있다고 생각하면서 떡을 만드는 겁니다.